저녁 반찬은 도라지를 맛있게 무쳐보겠습니다. 맛있게 보이죠? 큰 6년근짜리 약도라지 한번 담아볼게요. 담아보겠습니다. 와, 맛있게 먹음직스럽게 되네요. 군침도 오네요, 군침도라. 와, 맛있겠다. 저녁 반찬은 6년간짜리 도라지를 맛있게 한번 무쳐봤어요. 와, 군침도네요. 와, 몸에도 좋고 기침, 가래, 천식에 좋은 6년간짜리 도라지예요. 오늘 저녁에 맛있게 가족끼리 먹으려고 이렇게 무쳐본 거예요. 맛있겠죠? 저기는 또 미나리도 잘라서 이렇게 물에 넣었더니 예쁘게 잘 자라네요. 도라지 무침 가고 맛있게 먹어볼게요. 저녁에는 영양가 많은 계란을 후라이를 하나 부쳐서 먹어볼 겁니다. 뿌리가 좋은 소리가 나네. 소금도 조금만 뿌렸어요. 뿌리가 좋기가 좋습니다. 영양이 많은 계란 후라이 한번 해서 먹어보겠습니다. 기운 소리 없이 나는 지글지글 맛있겠네요. 다 익은 것 같네요. 한번 써볼게요. 저녁에 먹을 청국장이 뽀글뽀글 지금 끓고 있네요. 청국장 마트에서 하나 사다가 고추 넣고 파, 양파, 마늘, 소금, 고춧가루 넣고 이렇게 끓인 겁니다. 이렇게 하면 깔끔하게 맛있더라고요.